ఇదే డైరీ ఫారం షెడ్డు. ఆల్రెడీ ఇంకొక 3 డేస్ పని ఉంది. ఆల్రెడీ ఇప్పుడు 10 డేస్ నుంచి పెండింగ్లో ఉంది. ఎప్పుడు ఫినిష్ చేస్తాను ఇంకా తెలియదు. ఫినిష్ అవుతానే మళ్ళీ మీ ముందుకు వస్తాను. ఆల్రెడీ ఇప్పుడు 10 డేస్లో పెండింగ్లో పోతున్నాయి. ఇదే ఇప్పుడు డైరీ ఫారం నేను చేస్తున్నది. నాకు చిన్నప్పటి నుంచి ఒక ఆలోచన, ఏం బిజినెస్ పెట్టాలనేసి వచ్చింది. అప్పుడే నాకు ఒక ఆలోచన వచ్చింది, డైరీ ఫారం పెట్టాలనేసి ఒక ఆలోచన వచ్చింది. మళ్ళీ చాలు మాట్లాడతా ఇప్పుడు కట్టుగా ఇది డైరీ